Hey guys, welcome back to Mr. Bird's Breeding ఛానల్. ఈరోజు వచ్చేసి నేను లాస్ట్ వీడియోలో చెప్పాను కదా పించెస్ ఎన్ని గనం ఎగ్స్ పెట్టిందో చూద్దామని. లెట్స్ స్టార్ట్ ద వీడియో. ఇంకొకటి ఒక పేరు అయితే పాట్లో అయితే కూర్చుంది, నెస్టింగ్ పాట్ల. అది ఎగ్స్ పెట్టింది అనుకుంటున్నా, ఇంకా కానీ బేబీస్ అయితే రాలేవు, సౌండ్ అయితే వస్తలేదు బయటికి. ఓకేనా, మనం ఓపెన్ చేసేద్దాం. చూడొచ్చు పించెస్ ఇట్లా మొత్తం ప్యాక్ చేసేస్తుంది, కానీ ఇలా ఎగ్స్ కనిపిస్తుంది నాకైతే ప్రజెంట్. కానీ లోపల వైట్ వైట్ కనిపిస్తుంది, కానీ ఇలా మీకు చూపించడానికి తెలుస్తలేదు. టూ ఎగ్స్ ఉన్నాయి. ఓకేనా, వేరే పాట్ చూద్దాం. ఇదైతే సెకండ్ పాట్లో అయితే ఎగ్స్ లేవు, కానీ ఫస్ట్ పాట్లో అయితే ఎగ్స్ ఉన్నాయి, 2 ఎగ్స్. కానీ మీకు వీడియోలో చూపించడానికి వస్తలేదు. ఓకేనా, వైట్ కలర్ ఉంది కదా, వైట్ కలర్ పేరింగ్ ఏదో అది సెకండ్ పాట్లో కూర్చుంది. ఓకేనా, వీడియో అయితే ఇక్కడికి ఎండ్ చేసేద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్.